އައްސަލާމު ޢަލައިކުމް. ސިނގިރޭޓާ، ސިނގިރޭޓުގެ ދުމަކީ އަހަރުމެންނަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާ އެއްޗެއް. ސިނގިރޭޓް ދުން ފުރަތަމަ ދަމާލާ ހިސާބުން ފެށިގެން އަނގަތެރެއަށް ލިބޭ ގެއްލުންތަކާ، އަނގައިގެ އެތެރެ ފަށަލައަށް ލިބޭ ގެއްލުންތަކުން ފެށިގެން ގޮސް، ފުއްޕާމޭގެ ނޭވާލާ ހޮޅިއާ އަދި ފުއްޕާމެޔަށް ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކުރޭ. އެންމެ އާދައިގެ ކަމަކުން ބަލާނަމަ، ފުއްޕާމޭގެ ނޭވާލާ ހޮޅިތައް ފިތޭގޮތްވޭ. ގިނަ ދުވަސްވުމުގެ ސަބަބުން COPD ކިޔާ ބަލި ޖެހޭގޮތްވޭ. އަދި ދިގު މުއްދަތަކަށް ހެނދުނުގަޑީގެ ކެއްސާ އަރިދަފުސް އައިސް މިކަހަލަ އުނދަގޫތަކެއް ވާނެ. އަދި މިއާ އެކީގަ ފުއްޕާމޭގެ ކެންސަރު ޖެހުމުގެ އެންމެ މުހިއްމު، އެންމެ ބޮޑު އެއް ސަބަބެއް ކަމުގަ ވެސް މިވަނީ ސިނގިރޭޓުގެ ދުން. އަދި މީގެ އިތުރުން ވެސް އަނގަ ތެރޭގެ ކެންސަރު ޖެހުމާ، ކާހޮޅީގެ ކެންސަރު ޖެހުމާ، ގޮހޮރުގެ ކެންސަރު ޖެހުން ވެސް ދުންފަތާ ސިނގިރޭޓުގެ ދުމުން މީ ޖެހޭ ބަލިތައް. އަދި އުރަމަތީގެ ކެންސަރާ އަދި މިނޫން ވެސް އެހެން ކެންސަރުތަކަށް މަގުފަހި ކުރުވާ. ނަމަވެސް މިހާރު ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު މައްސަލަޔަކީ ވޭޕް ނުވަތަ އެންމެ ޅަ ކުދިން ބޭނުންކުރާ، މަޖަލަކަށްޓަކާ ބޭނުންކުރާ އެއްޗެއް ކަމުގައިވާ ވޭޕް ސިނގިރޭޓް ނޫނީ ނުވަތަ ވޭޕް ދުމުގެ ސަބަބުން ލިބޭ ގެއްލުން. މި އާއްމުކޮށް މި ބޭނުންކުރަނީ ވަރަށް ޅަ އުމުރުގެ ކުދިން، ހާއްސަކޮށް ސްކޫލް ދައުރުގެ، ސްކޫލްގަ އުޅޭ ކުދިން. އެކުދިންގެ ސިކުނޑި ހެދި ބޮޑުވަމުން އަންނައިރު، މި ވޭޕްގަ ހުންނަ ދުމުގެ ސަބަބުން އެތައް ކެމިކަލްއެއްގެ ސަބަބުން މީހާގެ ވިސްނުމަށް ވަރަށް ބޮޑެތި ބުރޫތަކެއް އެބަ އަރާ. އެހެންވުމުގެ ސަބަބުން މީހާގެ އިންޓެލިޖެންސް ނުވަތަ ތޫނުފިލިކަން ކުޑަވޭ. ހެދި ބޮޑުވަމުން އަންނަ ކުދިންނަށް މިކަހަލަ ގެއްލުމަކީ ކުރިއަށް އޮތް ތާނގަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ގޮތުގަ ފެނިގެން ދާނެ ކަންތައްތައް. އަދި މިއާއެކު މި ވޭޕަށް އަޅާފަ ހުންނަ، ވޭޕަކީ ދިޔާ ބޭހެއް، ދިޔާ އެއްޗެއް ގޮތުގަ ބޭނުންކުރާ އެއްޗެއް. އޭތި ސިނގިރޭޓެއް ގޮތަށް އިންނަ އިލެކްޓްރިކް އެއްޗެއްގެ ތެރެއަށް އަޅާފަ، އޭގެން މި ދުމަށް ނުވަތަ އަތްވަން ހަދާލާފަ، ނޭވާލާ ހޮޅި ތެރެއަށް ފުއްޕާމެޔަށް މި ދަމާލަނީ. މި ދިޔާ އެއްޗެއް އެކި ކަހަލަ ކެމިކަލް އެއްކުރޭ. ވަރަށް މީރު ރަހަލާ ކެމިކަލްތައް ވެސް އެއްކުރޭ. އަދި އެއާ އެކީގަ ބައެއް ކަހަލަ އެހެން ޑްރަގްސް ވެސް އެއްކޮށްފަ ހުރޭ. އަޅުގަނޑުމެން މައިންނަށް އަދި ބަފައިންނަށް މީ އާދައިގެ ކަމެއް ކަމުގަ ދެކުން ކަމުގަ ވިޔަސް، މީގެ ސަބަބުން ކުއްޖާއިން އެ ލިބެނީ ވަރަށް ބޮޑެތި ގެއްލުންތައް. ހާއްސަކޮށް މީ އެންމެ ސިނގިރޭޓުގެ ބަދަލުގަ އެންމެ އެއްޗެއް ގެންގުޅެގެން މީގެ ބޭނުން ފުދޭ އެއްޗެއް. ފޮރުވައިގެން ވެސް ގެންގުޅެވޭ އެއްޗެއް. ހަށިގަނޑުގެ މީ ސިނގިރޭޓުގެ ދުމުން އަންނަ ކަހަލަ ވަސްތައް ނުދުވަފާނެ. މައިންބަފައިންނަށް އެއީ ބޭނުންކުރާ އެއްޗެއް ކަމުގަ ވެސް ނޭނގިދާނެ. ނަމަވެސް ބޭނުން ކުރި ކަމުގަ ވިޔަސް އެއީ ސިމްޕަލް ކަމެއް ކަމުގަ ދެކެވިފަ އޮވެދާނެ. ނަމަވެސް މި ވޭޕަކީ އޭގެ ސަބަބުން ސިނގިރޭޓުގެ ދުމަށް، ސިނގިރޭޓަށް ވެސް ހުށަހެޅުމުގެ މަގުފަހިވާ ކަމެއް. އަދި އެހެން ކަހަލަ ޑްރަގްސްއަށް ވެސް މަގުފަހި ކުރުވާ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް ފާގަތި މުސްތަގުބަލެއް ހޯދުމަށްޓަކާ މިއަދުން ފެށިގެން މިކަމަށް ސަމާލުކަމެއް ދީ، މި ވޭޕް އަދި ސިނގިރޭޓުގެ ދުމުގެ ވަބާއިން ރައްކާތެރިވަމާ.